蕙仙，你在家要好生孝敬父母。 务观，此番你前往临安礼部试，一路上你要照顾好自己。 你自己也要小心了。 务观兄，时候不早了，不要这样儿女情长了，快上船吧。 我走了。陆夫人辛苦了，陆夫人到此未曾远迎，失礼，失礼。 冒昧造访，有劳诸位了。 陆夫人，请随我到后堂喝杯清茶，稍事歇息。 不用，我们还是先请香礼佛吧。 夫人，请。佛祖有儿，状元及第。 母祖慈悲，愿务观平平安安，早日归来。 光宗耀祖，光宗耀 早日归来。 祖。妙觉住持，寺院的香火是越来越旺啊。 阿弥陀佛，这位女子真是非凡灵秀啊。 此乃是我家三公子的媳妇，蕙仙。 阿弥陀佛，有德是福，有赏是福，在于度；有难是助，有成是助，在于缘。 聚散天定，在于缘。 少夫人金言玉语，真是女中才子啊！ 多谢住持。 金言玉语，金言玉语，陆夫人，你好福气哟！请啊。 多谢住持，托福，托福。 陆夫人，慢走。 好。 哎呀，哎呀，陆夫人，请留步。 啊，先生，有事吗？ 陆夫人，有句话不知当讲不当讲。 小英，你陪少夫人去放生，稍后我差小红来喊你们。 是。 陆夫人，请坐。 好。 陆夫人清早来到寺庙，不知有何要紧之事？ 啊，不瞒先生，我是替犬子祈福来的。 贵公子不是在临安礼部试吗？ 哦，请问先生，我儿此番礼部试，中否？ 不中啊。 不中？此话怎讲？ 原因就在此女身上。 啊，先生，有话请直说。 陆夫人，她与你儿子命里犯冲，命中无后，还有生…… 生？生什么？ 生离死别之灾难呐！ 啊？生离死别？ 唉。 生离死别，命中无后，命中无后，生离死别。 夫人啊，夫人，你好些了吗？ 啊。 来来来，来来，哎。 老爷。 这倒是亲上加亲，好伉俪，不曾想命里奥妙藏玄机。叹息他红颜薄命无后裔，怕只怕陆家无后，真可惜。 哎呀，夫人啊，这种游方术士的话，你也相信啊？ 他可是方圆百里出了名的神算啊。 哎。 老爷呀，你可要做主啊。 啊，我啊？啊，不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 。哎呀，夫人啊，她可是你唐家嫡嫡亲亲的亲侄女啊。 她是我唐家嫡嫡亲亲的亲侄女，可是她要是放得我嫡嫡亲亲的儿子无后，那我也只能不认这个亲。 哎呀，夫人啊，难不成你要误滚他？ 唉，只有这条路了。 哎呀，夫人，你在说什么呀？ 老爷，他命在孤鸾，伤亲害父，只有这条路才能保住务观的性命啊！ 哎呀，夫人啊，我看你呀，中邪了。哎。考不中，不要紧，来年再考嘛。 来年，来年，也不想想，已经多少年没有礼部试了。 哎呀，务观还小，来日方长嘛。 母亲，孩儿真不想入朝为官，现如今奸臣当道，有志也无门啊。 哎呀，现在这个世道，读书有啥用啊？战乱连年呐！哎。 休得胡言乱语。 公公。 哎。 婆婆。 借我。看看看看，这都看的什么书啊？啊？ 啊，婆婆。 从今之起非扇贝，挑唆婆婆与丈夫不和，引诱夫君不思仕途，只图小夫妻快乐，并非贤德的妇人之道。蕙仙，你太让我失望了。 哎呀，夫人啊，不就是一本书，至于吗？啊？ 你们给我听好了，只有读好书，当个朝廷命官，做个诰命夫人，才能光宗耀祖啊。 婆婆。 难不成就是这样求上进、求功名的吗？ 婆婆，媳妇知道了，媳妇记下了。 母亲，是孩儿不好，忘记了母亲的教诲。 哎呀，你娘说得对，要听你娘的话啊。 看来，那算命先生的话说得不错啊。 母亲，那算命先生说了些什么啊？ 这颗生灵，万不可死别呀。 什么生离死别呀？ 哎呀，你不要胡言乱语啊！ 夫人，你看这里的景色多美，我们到前面去看看。好，夫人，你要小心了啊。 啊，二位仁兄，如此良辰美景，我们何不喝上一杯？ 好啊，好。 请， 请，士诚兄请， 公明兄请， 元清兄请。 士诚兄，你在这里呀？士诚兄，你好雅兴哦。 务观兄，少夫人请坐。 请，请， 请。 想当年前辈王羲之曲水流觞，我们何不来个沈园饮酒？ 好，好， 好啊！ 但小弟两浅，不胜酒力，这酒就免了，我先起头，可好？ 哎，绍兴人怎么不爱酒呢？ 是啊，天若不爱酒，天也无彩虹。 地若不爱酒，地应无酒泉。 好，请，请，请。 绍兴有美酒，鉴湖水甘甜。 有酒不谋舟，能使士生游。 酒酣而觉热，宜起观神州。 劝君莫使酒，酒能解君愁。 飞雪安能治酒中，闲愁见酒应消融。 一天三杯酒，赛过活神仙。 请，请，请，请。 哎，务观兄，听说少夫人才华过人，我们何不请少夫人吟上一曲？ 哎，啊，一闻青壁声，复道熟时行。 深言既已矣，何必求神仙？ 好，好， 请， 好， 请， 请。 好酒呀，好酒，士成兄，请，请啊。 务观兄，请， 请。 看那女子哭得可怜，唤她前来问问究竟是为什么。 唉，适逢乱世，天下苍生民不聊生，真是哭得多，笑得少啊。 唉。你高声交臂，为的是什么？ 各位官人，小女子家在中原，战乱连年，一家人逃难来到此地，不曾想我的母亲，她病死在无钱安葬，我的命苦啊！ 小女子，请收下了。收下了，起来，起来。 多谢恩人。 哎，你们有没有听说，我们在中原的贱民被称为最低等的男人，在春天不得达气。 叹只叹，大好河山半壁摧，奸臣当道众臣猜。岳飞将军已冤死3年，朝廷上下苟且偷生，实可悲。唉。少小鱼龙不相应，一枝上马举万兵，金戈铁马长城路，不定中原方。前些日，我有一个朋友为中原百姓筹款。 怎么样？ 唉，难啊。 唉。啊，我们何不捐些善款？ 哎，好啊， 好啊，好啊，好。就这几个银两，怎么去抚慰中原的勇士？ 蕙仙，我们不如把这凤钗典当，等我们攒够了钱，再把它赎回来，好吗？ 这可是传家之宝，万一婆母知晓。 她不会知道的。这几日，我们向母亲大人多要几个钱，等我们攒够了钱，再把它赎回来，啊？ 嗯，也好。啊，你先去当铺，多当几个钱，告诉他们好生保管这只凤钗。哎，哦，小英，少夫人，你跟人家说，不要有所损坏。我们过几日就要赎回的。 知道了。 哎呀，好啊，少夫人这一招可是好好地提醒了我们。我这里有范宽的一幅画，可以先拿去典当。 好办法， 好办法， 好办法啊！这样我们可以免去了向父母亲伸手呀。 哦，真是个好办法。走， 走， 走。小英，这只凤钗可是你拿去典当的？ 我…… 不要支支吾吾了，究竟怎么回事？ 夫人，就是她拿去典当的。 啊，少夫人。婆婆。 我还没有问你话。小英，有话直说无妨。 是我趁少夫人不注意的时候，拿去当铺，想换几个钱急用，等我有了钱，再去赎回来，还给少夫人。 好啊，管家，家法伺候。 是。 不，不，不，这凤钗是我让小英去典当的。 一样家法伺候。 母亲，这都是孩儿的主意，不关他们的事。 务观，你真是越来越不像话了。哼！ 婆婆息怒，容媳妇禀明原委。什么？这些善款对抗朝廷？你们，你们不要命了？啊？我怎么不知道啊？我一片苦心，千方百计，让务观儿求取功名。你倒好，耽误我儿前程，怂恿我儿对抗朝廷。 不是这样的，母亲。 你知道吗？得罪了金丞相是何等下场？莫非你希望我儿与那岳飞一样？ 不，不。 母亲，典当凤钗都是孩儿的主意，不关蕙仙的事。 这么说来，你的意思是我错怪她了？ 母亲，你错了。 蕙仙，身为女子，理当谨守礼义，说话谨慎，做事沉稳。想我乃是相府千金，下嫁尚书门第，尚不忘相夫教子，可是你，哼！自从你做了奴家媳，不管荒月会为师，结婚3年无后嗣，不孝为大你不是。 不，母亲， 我这凤钗，乃是我们唐家的传家之宝，想不到你竟如此不懂珍惜。惠仙啊，惠仙，你这善款回报中原，就是对朝廷的不满，是要引来杀身之祸的呀！ 不，不，不管他纵然有心仕途，当今世道也是徒劳啊！ 你不要再说了，我看吴官儿与你一辈子，这仕途前程不说，还要引来杀身之祸。管家，去把老爷请来。 是。 不，小红，别没时候。 母亲，我先。 哼。写休书情非得已，是举兵心事不分。是媳妇心志要留千古恨呐。为了家贴心下的乾坤。务观，签字画押。 出去？母亲，你是不是因为凤钗之事被我们气昏了头？ 务观，自古夫有出妻之理，子无弃母之道，我心已决，无有商量余地。 母亲，不，不，不可！ 夫人，夫人，夫人，夫人啊！有这等重大事情，你怎么可以不和我商量商量，擅自做主啊？ 老爷，此乃家务琐事，你就不用多管了。 你，哎。 母亲，我错了，我错了啊！母亲虽为出妻成命，孩儿我万事全听母亲。 哎， 婆婆，我的亲姑母，我与务观青梅竹马，夫妻恩爱，任凭你打我骂我，绝无怨言，只求你收回成命。 哎呀，夫人啊，你平白无故、无缘无故，你就不怕街坊邻居笑话吗？ 出去乃家珍内务，有什么可以笑话的？ 你这不是无理取闹吗？ 母亲。 3日之内收拾东西，即刻出门。 母亲。 夫人。 母亲。 夫人。哎呀， 母亲。母亲。 我竟成了流浪子。 贤弟。 务观兄。 我母亲要逼我休妻。贤弟，我金屋藏娇，怎能瞒过娘啊？ 你忘了红柳别业在何方？ 贤弟，此事就拜托你了。 好， 走，走，走。 小姐。小英，我们来这里有多少日子了？ 快有10天了。 我怎么像与务观分开几个月那么长？ 你在这里天天看着窗外，数着落叶，自然觉得慢。小姐，快把这莲子羹喝了。小英，我怕，我怕夜长梦多。 小姐。 务观，你在哪里？你在哪里呀？小姐，快把这饭吃了吧。赵公子。 还是一点都没有吃。赵夫人，你要保重啊。 多谢赵公子。 少夫人，多少也要吃一点，不然等务观兄回来接你时。 务观他，他怎么还不来接我啊？ 少夫人，请耐心等待，到了我家，就好像到了自己的家一样，千万不要见外了。 多谢赵公子费心。小姐，小姐。啊，小英。 小姐，三少爷马上要来接你了。 接我？ 定是老夫人看得紧，三少爷他难脱身。 怕只怕夜长梦更多啊。 小姐，我们回房歇歇吧。 哎。 蕙仙。 啊，务观，务观。婆她收回成命了。 蕙仙，我只想告诉你，你是我的挚爱，你我今生不离不弃。 务观。 蕙仙。我真怕。 蕙仙，你休要讲这伤心话。来，我岳父大人已回到临安府上了。 真的吗？我爹爹他回来了。 我要请他老人家快到山阴，帮我们劝劝我的母亲。 伯母大人宽宏大量，一定会回心转意的。 少爷，小姐这几天茶饭不思，人都消瘦了不少。 蕙仙，把你瘦成这个样子，真叫我心痛。来，我来喂你吧。 小姐，小姐，老爷来了。 啊？ 爹爹。 儿啊，快起来，快坐下，快坐下。儿啊，委屈你了。这，到家找他们算账去。 啊，爹爹，不。 老爷、小姐，少爷来了。 蕙仙。 务观。 蕙仙。哦，见过岳父大人。 你还认我这个岳父大人吗？ 岳父大人，母亲已答应蕙仙回家，我先过来，她随后就到。 哦。 务观，这是真的吗？ 千真万确。 夫人，这边请。 哎，哼，好一个清静优雅的地方啊！ 哎，夫人，哎呀，哎。 务观。啊，伯伯。 母亲。 哎呀，弟弟，好久不见，今天什么风把你吹来了？ 哼，我想来就来。 哎呀，九弟呀，你什么时候到的？这么热，你也应该到我家里去坐坐呀。啊？ 哼，陆家家大业大，人也大，我岂敢打扰你和姐姐？ 哎呀，哪里话来？来来来来来。哎呀，都是自家人。你今天啊，来得正好，我们一起接得媳妇回家。 啊，老爷，今天正好弟弟来了，有些话我们就可以说开了。 好啊，有什么话你尽管直说。 弟弟。 弟弟呀，莫怪姐姐这言语，子不教诲，父之罪。 姐姐呀，弟弟有错你尽管说，我女为媳有何罪？ 不是公婆不生儿，纵容丈夫言相悖。 既婚尚未过三载，岂令此儿全之归？ 不管功名受连累，是你女儿来败坏。 当朝科考有时节，无关情分定终亏。 无关聪慧莫言慧，知书达理好般配。 切齿之罪有三条，出席休妻绝不悔。 你不该横加切齿罪，讲出夫妻不明罪。 他并无高明，并无后意。 你说什么？ 他并无高明，并无后意，连累务观要受罪。 你竟敢咒骂我的女儿，真不知我唐家怎么会出现你这样一个蛇蝎心肠之人？ 母亲，你不是同意接蕙仙回家的吗？你怎么可以骗我啊？ 务观，为娘这都是为你好啊。 母亲。 你仕途屡遭挫败，都是他一手所害，你还不明白？你们这样藕断丝连，到底要到什么时候啊？ 哎呀，夫人啊，邪门歪道莫理睬，势利人家道不善，接得九弟媳妇一同回家团圆。走走走走走走走， 我们走。 哎，快走快走。 慢！ 啊。 自卖人桥上泼水，覆水难收。 哎呀！夫人，夫人， 你这个泼妇，你竟敢将我的女儿比作卖身之妻，我就斩断你的娘家之路，永不得归。 不归就不归。告诉你们，我已和王员外家定亲，3日后王氏千金进家门。 啊！好！从今往后，我与你一刀两断，永世不见。 哎呀！哎，你，哎呀，夫人啊！哎呀，哎呀，九弟。 蕙仙。 爹，娘。老爷，夫人命我把饭菜端到书房。 莫明，老夫人将我囚禁在书房，想必少夫人一定十分牵挂。 是的，是的。 莫明，你觉得我待你好不好？ 少爷待我很好。 那你帮少爷做一件事，怎么样？ 莫说一件事，100件都可以。 来来来。 这怕是被老夫人知道了。 那你刚才所说的话，都是哄我的不成？ 不是的，不是的。好，少爷放心，莫明一定办成。 莫明，你把这封信交给赵士程赵官人，请他转给少夫人。小心了。 少爷放心。 莫明。 夫人。 借我。 夫人，这是少爷的。 拿来。去吧。 夫人。 还不快走？ 为写我妻，越狱坐亡，无奈困锁书房，特修金锁，以明我意，重圆可期，待我3月。 哼。老夫人。哎呀，姑娘，你要保重啊。 你何必来救我？ 你这样走了，就不为你的父亲想想吗？人间自有真情在，你要珍重啊。 小姐，赵公子，你们快把这生姜酒喝了吧。 多谢小爷。烁烁风来闻明月，云中可有金丝雀？嫦娥无语诉光寿，岂论清辉照妆红。好诗，好诗啊！婉姑娘才情过人，不愧为是一代才女哟。 多谢赵公子。啊，你且回吧。 婉姑娘，你先好生歇歇，我明日再来。 爹爹。 啊，婉儿啊，赵公子差遣媒人前来作媒，你可愿意？儿啊，你自幼丧母无可顾，我既当爹来又当母，总以为亲上加亲，不知故曾无姑母捎情书。放下心来往前走，既然是良缘再续。 爹爹，女儿心似死灰，情愿服侍爹爹，不愿再嫁。 唉，啊，儿啊，我问儿呀，赵世成，尚可托付你终身，你看他不计前嫌来离婚，你俩该是有缘人。小英啊，把赵公子请进来。 是。 伯父大人。 啊，婉儿啊，快来见过赵公子。 赵公子。问姑娘。 想那年，杭州河坊闹元宵，众人猜谜闹开窍。你在灯火阑珊处，不慌不忙也揭晓。宛然一笑是月娇。娘母姑娘才情高，若不弃我甘心情愿无有你，陪你约定到终老。你就不怕跟我一起荒废余年？ 功名与我自浮云。 你不怕跟我一起无后不孝？ 儿生自有天注定。 你不怕跟我一起误了前程？ 我身为王孙又如何？ 可我与务观心有所属，海誓山盟。 曹公子啊，我将婉儿托付于你，要好生相待。二要不再屈屈，三要恩恩爱爱到白头。 伯父大人，哦，不不不不，岳父大人，你放心就是。 嗯，好。哈哈哈哈哈哈。夫人，请。 我要花开幸福雪。 夫人，你看，桃花好美呀。好诗，好诗啊！啊，夫人啊！自从你我成亲后，三日相见又常离。你十里行间偷游弋，莫不是我素去关怀献真心。 相公啊，你情意深情今朝定。中的鱼儿。就是定国没有也。而今迈步行行吧，悔不该从母之命休为妻，这就是度为官员。悔不该欺瞒不顾混沌饭，喜上加丧又结婚。错错错，错在无官空哀叹，不问为先可太安。拜托金锁无为患，不看色相为先难。今宵恨当年今生缘，无福就自叹，寸步桥下回头见。惊鸿一瞥错影天，错连篇。夫人，走好。回目泪无声，无声胜有声。 务观兄。 曹公子， 多年不见，别来可好？ 好。 啊，今日有缘，共饮一杯，如何？ 不不不，多谢，多谢了。告辞，告辞。是小英啊。 三少爷，我家老爷和少夫人让我把这酒和肴馔给你送过来。 哦。 陆公子，我家小姐让我把这凤钗也交还于你。 她若嫌弃，可以扔了它呀。 三少爷，此话你说差了，是你结婚在前，弃我家小姐在先，反过来还来怪罪我家小姐。 我有一封金书，托赵士程赵大官人转交啊。 什么金书不金书？我家小姐没有看见。 哈哈哈哈哈！人生真是可笑啊！我托她送金书，她却夺我之爱。 我家赵官人绝不是这样的人。红楼一别三天后，你把往事来迎候，害得小姐投了湖，多亏了赵公子舍身救小姐。 为媳为我行短见。 公子。 多亏了赵公子纵身西湖，把小姐救。 公子，你的那份金书早就被你母亲投入火盆了。 你说什么？ 你的那份金书早就被你母亲投入火盆了。 如此说来，是我错怪她了。母亲啊，母亲，你下此狠心，要棒打鸳鸯呐！为媳啊。人，夫人，请，请。小姐，小姐，小姐，小姐。 梦断香消40年，深院柳老不吹绵。此生应作寄山土，游雕遗踪一轩辊。 红酥手，黄藤酒，满城春色共强留。东风恶，换清波，一怀愁绪，几年离索。错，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 错。春如酒，人空瘦，泪痕红浥鲛绡透。桃花落，闲池阁，山盟虽在，锦书难托。桃